ขยับมาที่จังหวัดยโสธรกันแน่นะครับ เพิ่นบอกมีการประชุมแล้วนะครับ ข้อมูลบอกว่ายังเป็นศูนย์นะครับ โดยท่านรองผู้ว่าราชการจังหวัดยโสธร นายสัญชัย พัฒนวิชัยครับ เป็นประธานการประชุมคณะกรรมการศูนย์ปฏิบัติการป้องกัน และลดอุบัติเหตุทางถนนช่วงเทศกาล ซึ่งก็ได้มีการตั้งจุดตรวจจุดบริการพี่น้องประชาชนรวม 122 หม่อง ตลอดทั้ง 12 เมษายนที่ผ่านมานะครับ จังหวัดยโสธรก็ยังบ่มีอุบัติเหตุเกิดขึ้นทั้งเก้าอำเภอ ขณะที่การดำเนินการตามมาตรการ 10 รถขม จังหวัดยโสธรก็มีดำเนินคดีนะครับ ดำเนินการกับผู้ที่กระทำผิดในฐานนะครับ บ่มีใบขับขี่หลายที่สุด สะสม 2 มื้อ 143 คน รองลงมาก็คือเพิ่นบ่สวมหมวกกันน็อกนะครับ 79 ราย มีเมาแล้วขับอีก 66 ราย และก็รถมอเตอร์ไซค์บ่ปลอดภัยอีก 26 รายนั่นเอง ซึ่งท่านรองผู้ว่าราชการจังหวัดยโสธรก็เน้นย้ำนะครับ บอกว่าให้บังคับใช้กฎหมายอย่างเข้มข้น เน้นการควบคุมดูแลการขายเครื่องดื่มแอลกอฮอล์ตามที่กฎหมายกำหนด บ่ให้ขายแก่เด็กและเยาวชนที่อายุต่ำกว่า 20 ปี ในกรณีเด็กและเยาวชนอายุต่ำกว่า 20 ปี เพิ่นดื่มแล้วขับนะครับ แล้วเฮ็ดให้เสียชีวิต ให้มีการสืบสวนขยายผล เพื่อดำเนินคดีกับผู้ที่ขาย หรือสนับสนุนให้เด็กน้อยนี่กินเหล้าหรือดื่มแอลกอฮอล์ ทั้งให้ความสำคัญกับพฤติกรรมเสี่ยงต่างๆ บ่ว่าสิเป็นขับรถเร็วเกินกว่ากฎหมายกำหนด ดื่มแล้วขับ การใส่อุปกรณ์นิรภัย และก็การบรรทุกท้ายรถกระบะ ขณะที่ผู้ที่ขับขี่รถในระยะไกลนะครับ ท่านรองผู้ว่าก็แนะนำว่าให้จอดพักแน่เพื่อคลายความเมื่อยล้าตามจุดตรวจ และก็จุดบริการต่างๆ และจั่งใดคันรถเสียนะครับ ระหว่างทางก็สามารถขอความช่วยเหลือกันได้นะครับ ที่เจ้าหน้าที่ทางหลวงเพิ่นพร้อมให้บริการ หรืออยู่ในห่างจุดให้บริการก็โทรสายด่วน 1146 ก็สิมีชุดลาดตระเวนคอยช่วยเหลือตามเส้นทางในความรับผิดชอบครับ